ގައިމުވީ ކަނޑުމަތި އަޅާ އަޑު، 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 ގައިމުވީ ކަނޑުމަތި އަޅާ އަޑު. ކަނޑުމެދަށް ފަރަށް ވަނީ މެދުވެފަ، މަޑުކުރަން އޮޑި ޖެހިފަ އޮއްވާ. ކަނު އަނދިރިމާ ކަނޑު ތެރޭގަ، މަޑުނުވާ ތިޔަ ސޫރަ ދިއްލި. އޮޑި މިއޮއް ފަރަކަށް އެރީއޭ، އޮޑިވަށާ މިރޭ ދަންނަނީއޭ. އޮޑިކޮޅުން ފެންމަތިވި ސަނދާ، އޮޑިވަށާ އެނބުރޭ ފެށިއޭ. Yeah. ކާކަށްބާ އިނގޭނީ މިބުނާ ލޯތްބަކީ ކޯއްޗެއްކަން؟ ގިނަ ފަހަރަށް އިނގުނަސް އެ ވަގުތު ފާއިތުވެފަ ވައިގެންދޭ. ބުނެލަން މި ހުރިކަން މަށަށް ނޭނގޭކަން. ކުރިމަތީ މި ހުރިހާ ދުވަސްތަކެއް ވީއިރުގަ ވެސް ނުދެކެމޭ. ބެލި ބެލުމުން ތި ބުނަނީއޭ މީ މަގޭ ކުށެއްކަމޭ. ތި ބުނަނީ ރަނގަޅަށޭ، ތިގޮތަށް ހިފައްޓާށޭ، ހުރެލާށޭ ތިގޮތަށް. ގޮތް ދޫ ނުކުރޭ މިތުރަށް. ނާހާ ކީއްވެ މީހެއް ނޭނގޭނެ ބުނެދިނަސް އިތުރަށް. ބޮލުގަ މި ހިނގާ ކަންތައް ބައިވަރު ލިޔެލާން ކުޑަ ގޮތަކަށް. ބުނެދޭން ތީތަން އެއްޗެއް ވިސްނޭތޯ، ގުޅުމަށް ބަދަލެއް ގެނެވޭތޯ. އަދިވެސް ބޭނުންވާތީ ބުނެލަން ބޭނުންވާ ހިތްވޭ. ބޭނުންވާތީ ބުނެލަން ބޭނުންވާ ހިތްވޭ. ގުޑުގުޑާ ނޮޅި ތަންމަވާ އަޑު، ފުނޑުމުގަ ދާގޭ ނިދާ އަޑު، ފުނޑުމުގަ ކަނބަލުން އުޅޭ އަޑު، ގައިމުވީ ކަނޑުމަތި އަޅާ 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 އަޑު. ނެއްކަމުން ދިއްގަރު ރިހާކުރު، ނެތް ހެދެން މައިތިރި މިހާރަކު، ކެތްކުރާވަރު ހިތްވަރެއް ނެތި، ތިޔަ ހަނދާންވާކަށް އިލާހަކު. އެދުމަކުން ފޫވެފަ މައުވެގެން، ފެށި ދަތުރު ބޭކާރު ވެވިގެން، ހެނދުނަކަށް ލޯ ހުޅުވި މިނިތި، ހޭލެވިއްޖެ ފޯވެ ތެމިގެން. އަހަ. Yeah. މި ހަނދާނުން ނުނެތޭނެ ހުރިހާ ދުވަސްތަކެއް. ބޭނުންވީ އަލުން އަނބުރާ އެ ދުވަސްތައް ގެނެވޭތޯ. ބުނިހާ ކަމެއް ކުރިން، ބުނި ގޮތަކަށް އުޅެން ފެށިން. ވީމޭ ރަނގަޅަށް ހުރިހާ ގޮތަކުން، އެކަމާ ކަލަ ގޮވާކަށް ނެތިން. ވާގޮތް އިނގޭނީ މައްޗަށް ދާތީ އަނދިރި މަގުން ހިނގާ. އަލިމަގަށް ވައްދާނެ މީހެއް މިއަދު ކައިރީގަ ވެސް ނެތް. އަޑު ވެސް އަހާނެ މީހެއް ނެތް. އެކަންޏެއް ހުރީ މިތާ. މީ މަގޭ ކުށަކަށް ވަންޏާ މި ކުށަށް މާފް ކޮށްލާ. ހުއްޓަސް މީހެއް ކައިރީ ދާނެ އަރަމުން ބޯލަން ފެން ކޮށްލާ. ގަބޫލު ވިސްނާ މިކަމާ ދާދި ކައިރީ އުޅެފާ ކަމަނާ. ހުސްވަމުން ދާތީ ދެން ނިމި ނުވަނީސް ވާހަކަ ފެށި. އަކުރެއް މި ގަނޑުގަ ވާހި ހިތުގަ ރަނގަޅަށް ވާތީ ފޭވި. Yeah. ބަހުރަކަށް ވާނެ ކަމަށް ހިތާ މުއްމަށަށް މިދުރާލިބޯ. ދަތުރަކަށް ފެއްޓީމޭ އަހަރެން ފެނިތިބާ ހުވަފެންތަކޯ. ބަހުރަކަށް ވާނެ ކަމަށް ހިތާ މުއްމަށަށް މިދުރާލިބޯ. ދަތުރަކަށް ފެއްޓީމޭ އަހަރެން ފެނިތިބާ ހުވަފެންތަކޯ. އައްސަލާމު ޢަލައިކުމް. ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް ގަދަ ނުވައެއްގެ ގަދަ ޝޯއެއް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. އަދި ސޮއްޕެ މީރާ ތިބޭފުޅުންގެ ހޫނު ތަރުހީބު. ޒުވާން ފަންނާނު މިރޭ ފުރަތަމައިނު މި ސްޓޭޖް މި ފަޅުފިލުވާލަދިނީ. ފެށުން ވަރަށް ސަޅި. ދެން އޮތީ ބެލުންތެރިންނަށް ވަރަށްވެސް ހާއްސަ ހަބަރެއް. ހާއްސަ ގޮތެއްގަ މީރާގެ ފޭނުންނަށް ވަރަށް އުފާވެރިވާނެ މި ހަބަރު. އެއީ މީރާގެ އެންމެ ފަހުގެ ލަވަ ޔޫޓިއުބްގަ މި ލޯންޗް ކުރެވެނީ. މީރާ، ލަވަޔާ ބެހޭގޮތުން ވާނެ ކޮންމެސް އެއްޗެއް ބުނެލަން. މިލަވަޔަކީ މީރާ މިފަހުން ހެދި ޓްރިލޮޖީއެއް، ސީރީޒެއް ގޮތަށް ހެދި ލަވަތަކުގެ ތެރެއިން އެންމެ ފަހު ލަވަ. ދެން ލަވަ ކިޔަނީ ނެތް ދުވަހަކުން. ދެން ވަރަށް އުފާވޭ މޯލްޑިވިއަން އައިޑޮލްގަ މީތި ރިލީޒް ކޮށްލަން ލިބުނީ. ވާވް. ތެންކް ޔޫ. މިހާ ހިސާބުން މި ލޯންޗް ކުރާ ލަވައިގެ ކުޑަ ތަންކޮޅެއް ހިނގާ ބަލާލަމާ. މޯލްޑިވިއަން އައިޑޮލްގެ މި ޓީމުން އަޅުމެން އެދެނީ އަބަދުވެސް މީރާޔަށް ކާމިޔާބީ. އަދި އެބައޮތް އެއް ހަބަރު. އުނޫޝާ، އިއްބެ، އައްމަޑޭއާ އެކީގަ މިރޭ ޖަޖުންގެ ޕެނަލްގެ ގެސްޓް ޖަޖެއްގެ ގޮތުގަ މީރާ! ތެންކް ޔޫ. މީރާ، މަރުޙަބާ. ފަތިހުގެ މުދިމާ ބަންގި ދިނީމާ، ހާލާ ކާޅުގެ އަޑު އިވުނީމާ، ދޫކޮށް ނިދި ބަމެން ތެދުވަންޏާ، ދަރިވަރު ނޭގި ނަސާބަހޭ، ދަރިވަރު ނޭގި ނަސާބަހޭ. ފަތިހުގެ މުދިމާ ބަންގި ދިނީމާ، ހާލާ ކާޅުގެ އަޑު އިވުނީމާ، ދޫކޮށް ނިދި ބަމެން ތެދުވަންޏާ، ދަރިވަރު ނޭގި ނަސާބަހޭ، ދަރިވަރު ނޭގި ނަސާބަހޭ. ދަރިވަރު ނޭގި ނަސާބަހޭ. ދަރިވަރު ނޭގި ނަސާބަހޭ. އަދިވެސް އެއްފަހަރު ގަދަ ނުވައެއްގެ މި ހިތްގައިމު ހުށަހެޅުމަށް ތަރުހީބް. ތިބޭފުޅުން ހެކިވާނެ މީ ހުނަރުވެރި ނުވަ ބައިވެރިންކަން. އެހެންނަމަވެސް މިރޭ މީގެ ތެރެއިން އެއް ބައިވެރިޔަކު އަޅުމެންނާ ވަކިވާނެ. ޖުމްލަ އަދަދު އަށަކަށް ތިރިވާނެ. ޝުކުރިއްޔާ ހުރިހާ ބައިވެރިން. ނުވަ ބައިވެރިންގެ ހުށަހެޅުންތަކާ އަޅުމެން ވެސް މިދަނީ އިންތިޒާރު ކުރަމުން. ހަމަ ކުރިއަށް ވެސް ރީތި މިފަދަ ހުށަހެޅުންތަކެއް އެބަހުރި ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ. ދިރާގްގެ play.mv މިހާރު ތިބޭފުޅުންނަށް މޯލްޑިވިއަން އައިޑޮލްގެ އެޕިސޯޑްތައް ބަލާލެވޭނެ، އަދި ވަކިވަކިން ބައިވެރިންގެ ލަވަތައް ވެސް ބަލާލެވޭނެ. މީގެ އިތުރުން މޯލްޑިވިއަން އައިޑޮލްގެ އޮފިޝަލް ޔޫޓިއުބް ޗެނަލުން ތިބޭފުޅުންނަށް މި ލަވަތައް އަދި ބައިވެރިންގެ ލަވަތައް ވަކިވަކިން ބަލާލެވޭނެ. މިރޭ އަޅުމެންނާ އެކީގަ ޒުވާން ހުނަރުވެރިޔަކު ބައިވެރިވާތީ މި ވާހަކަ ހަމަ ހަނދާންކޮށްލަދޭނަން. ރާއްޖޭގަ އުފެދުނު މަޝްހޫރު އަދި ޒުވާން ހުނަރުވެރިންނަށް ނޫނީ ހާއްސަ ގޮތެއްގަ މި ދާއިރާގަ އުޅޭ ލަވަ ކިޔުންތެރިންނަށް އިންސްޕިރޭޝަނެއް. މީރާ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ މިތިބެ ބައިވެރިންނާ މީރާ ހަމަ ޓުވިޓަރ ތްރޫކޮށް ހަމަ ވަކި ވަކިން ހަމަ އިންޓަރެކްޓް ކުރަމުން ދާކަން މޫސަ. އެ ލިބޭ ވަރަށް ބޮޑު ސަޕޯޓެއް. އަދި ހަމައެކީގަ ތިބޭފުޅުން މޯލްޑިވިއަން އައިޑޮލްގެ ހޭޝްޓެގް ބޭނުންކޮށްގެން ޓުވިޓާގަ ތި ދެއްވަމުން ގެންދަވާ ތަރުހީބަށް ފަށްފަށުން ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިރޭގެ ފުރަތަމަ ލަވަޔަށް ޖެހިލާނަން މައުރީން. ބައިވެރިން މި އަންނަނީ ގްރޫޕް ގްރޫޕަށް. އަންނައިރު އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން އިންތިޒާރު ކުރާނެ ކޮން ގްރޫޕެއްގަ ކާކުބާއޭ ހުރީ ބަލާލަން. އަޅުމެން ފުރަތަމަ ބައިވެރިންނަށް ގޮވާލާނަން. ތިބޭފުޅުންގެ ހޫނު ތަރުހީބް. ޒަލީފް އަދި ޝަލަބީ. ކަމަނަ ގޯތި އާދަނު. ވަރަށްވެސް ހިތްގައިމު ލަވައެއް. މީ އަނެއްކާ ކޮން ގޯއްޗެއް ކުދިންކޮޅެއްބާ؟ ހަބީބާ. އައިސައިދި. ހިނގާބަލަ ޖަޖުން ކޮބައިތޯ ކޮމެންޓަކީ ބަލާލަން. އެންމެ ފުރަތަމަ ކިޑީ ހަމަ ބުނެލަން ބޭނުންވަނީ މީރާ. I'm so happy that you are here. We all are. މީރާ ކުޑަކުޑައިރު ލަވަ ކިޔިއިރުވެސް ކިޑީ ހަމަ އަބަދުވެސް ހިތުގަ އޮވޭ މީރާއަކީ ހަމަ ވަރަށް ވިދާލާނެ ކުއްޖެކޭ ރާއްޖޭގެ. And it's happening. I'm very happy. I'm really proud of your singing. އޯކޭ، ޕަރފޯމަންސާ ދޭތެރޭ ބުނެލާނީ އޮބިނެސް ޓު ދަ މެކްސް. މިއަދު ބޭނުން ކުދިންގެ ހާއްސަ ކަންތައްތައް ކިޔާދޭން އިނގޭ. ސްޕެޝަލް ޕަވަރސް ތި ކުދިންގެ ދޯ. ޒަލީފް، ޒަލީފަކީ ހަމަ އޯޑިއަންސްގެ ކިޔަ ބުނާނެ ސަޕްރައިޒް ކޮށްލާ މީހެއް with your wide range އިނގޭ. That is your superpower. ޝަލަބީ, you make everybody cry. އުފަލުން، އުފަލުން ރޮއްވާލާނެ ޝަލަބީ ލަވަ ކިޔާއިރުގަ. ވަރަށް ރީތި ދެންމެގެ ޕަރފޯމަންސް އިނގޭ. Thank you. Thank you, ma'am. Good luck. ފުރަތަމަވެސް ބުނެލާނީ މެޒޯ މުހައްމަދު ސާބަހޭ. ސާބަހޭ މޯޑްސޯ. ދެން މޯޑްސޯގެ ލޯބި ލޯބި ދަރިފުޅު މީރާ. އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން އަސްލު މި ދާއިރާގަ މީ ހަމަ ދެން ތިކުދިންނަށް ހަމަ އިންސްޕިރޭޝަނެއް ހަމަ. މިރޭގެ ދެން ބަސްތައް އަންނަންވީ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ދޯ ކިޑީ. ހަބޭސް، އޮބިނެސް. To the max. To the max. ދެކުދިން އިނގޭ، އަދިވެސް އިނގޭ ކަނެކްޝަން އޯޑިއަންސާ. ތިޔަށްވުރެސް ބޮޑަށް، ތިޔަށްވުރެސް ވަރުގަދަޔަށް. އިނގޭ، އެކްސްޕްރެޝަން ވެސް. އިނގޭ. ދެން ހަމަ ތަފާތު ދެކުދިން އިނގޭ ތީ ހަމަ އަބަދުވެސް ހަމަ ކިޑީ ފާހަގަކުރި ހަމަ ވަރަށް ތަފާތު ދެކުދިން ތީ. ޒަލީފް. ޔެސް ބޮސް. ޝަލާބް. އަހަރެންގެ ނަޒަރުގަ ގަދަ 10އަކުން ފެށިގެން އައިޑޮލްގަ ނޫޅޭނެ ލަވަ ނުކިޔޭ ކުއްޖެއް. އައިޑޮލްގަ ނޫޅޭނެ މޮޅު ނޫން ކުއްޖެއް. އައިޑޮލްގަ ނޫޅޭނެ ދިވެހިރާއްޖޭގަ ނުވިދާނެ ކުއްޖެއް. އެހެންވެ އޭގެ ހެއްކެއް މިއަދު ސްޓޭޖް މަތިން ފުރަތަމަ ލަވައިން މި ފެނުނީ. އަދިވެސް އެއްފަހަރާ ހަމަ ދެކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. Thank you. Thank you. އަޅުމެންގެ މިރޭގެ ހާއްސަ ޖަޖް މީރާ. ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހުރިހާ އެންމެންނަށް ވެސް، އިއްބެ، ކިޑީ، އައްމަޑޭ، everyone, thank you so much for the support. And ދެވަނަ ކަމަކަށް ތި ކިޔާލީ މީރާގެ ބައްޕަ، ލޯބިވާ ބައްޕަގެ މާސްޓަޕީސްއެއް. އެންޑް މީރާގެ އެންމެ ކުޑައިރުގެ ހަނދާންތައް ވަނީ އަސްލު ތި ލަވަ ކީމަ. ހަމަ ވަރަށް ވަރަށް އުފާވެއްޖެ. ވަރަށް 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 ރީތި ދެކުދިން ވެސް ލަވަ ޑެލިވަރ ކޮށްދިންލެއް. I'm sure my dad would be very proud. އެންޑް ޒަލީފް، މީރާ ވަރަށް ވަރަށް ކަމުދޭ your vocals and everything. Keep it up. ވަރަށް މޮޅު. ޝަލަބީ ދެން ކިޑީ ބުނިހެން ހުރިހާ އެންމެން ވެސް ރޮއްވާލާ ކަހަލަ ހަމަ އަބަދުވެސް. އެންޑް ވަރަށް ވަރަށް ރީތި. And I'm very proud of where you guys are, everyone, ހުރިހާ އެންމެން ވެސް. And good luck. ވަރަށް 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 ރީތި ހަމަ ލަވަ. Thank you. Thank you. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަތަރު ޖަޖުން މިރޭ އަޅުން ކިޔާނީ ދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުން ޔަގީން މިރޭ މާކްސް ދޭ ރެއެއް ނޫން. އެހެންމަ އަލަށް ކަމެއް ދަސްކުރަން ވެސް ނޫނިއްޔާ ދެން އަންނަ ޕަރފޯމަންސެއް ރަނގަޅު ކުރާނެ ވަރަށް ގިނަ ކަންތައްތައް އެނގިގެން ދާނެ މިރޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބައިވެރިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. މޫސަ، އެއްޗެއް އެބަ ދޭން ޖެހޭ. ކޯޗެއް؟ މޫސަގެ ހިތް. މައުރީނަށް ދޭންވާ ވަރަށް ދީ ދީ ހުސްކޮށްފަ ކުޑަ ކުޑަ ތަންކޮޅެއް އިންނަމަވެސް މައުރީނަށް ދޭނެއްނު ދޯ؟ އެކަމް މިރޭ ޝޯ ނިމެންދެން. ޝޯ ނިމެންދެން އޯކޭ، މައްސަލައެއް ނެތޭ ދެން. މައުރީން ދެރަވީ. ފުދޭ ވަރަކަށް ދެރަވެއްޖެ ހަމަ. ސޮރީ ދެން ކުރާނެކެއްނެއް. ދެރަނުވޭ އެކަމަކު. ދެން މި އަންނަ ދެ ބައިވެރިން ވެސް އެކަކު އަނެކަކަށް ހިތް ދީފިއޭ 2-3 މިނެޓަށް. އޯކޭ. ވަރަށް ހޫނު ތަރުހީބެއް އަޒްލީމާ. އިޝާން. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ތީ ފުރާނައިގެ ދިރުމޭ މަގޭ ލޯބިވާ. ހިނދުގަވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. އަސްލު މައުރީން ކައިރީގަ ބުނީމެއްނު ދޯ. 2-3 މިނެޓަށް ހިތްދޭނީ. ބޮޑަށް ހީވަނީ ހިތް ދިނުމަށްވުރެ މުޅި މި އޯޑިއަންސާ ޖަޖުންނާ ދެން ތިބި ބައިވެރިންގެ ހިތްވެސް އަތުލައިފިހެން. ކިހިނެއް ދެކުދިން؟ ވަރަށް ރީތި ހުށަހެޅުން. ތި ދެކުދިންނަށާ މިތާގަ މިތިބި ހުރިހާ ކުދިންނަށާ ބޭންޑަށާ ޖަޖުންނަށާ އޯޑިއަންސަށާ ތި ދެކުދިންނަށް ވެސް ހަމަ ހިތް ހިބައިން ދީފި. ވަރަށް ރީތި އިނގޭ ތި ކިޔުން އަސްލު. ސަރ ވާނެ އަދި މިރޭ ކިޔާލަދޭން މި. އަސްލު ވެސް. ވަރަށް ބޮޑު ރިކުއެސްޓް. ޖަޖް. ހަމަ މިތަނަށް އައިސް. އިއްބެގެ ލަވައެކޭ، ލަވައެކޭ. އައިސް ކިޔާލާނެ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ. ތިޔަ ހަނދާންތަކުގައި ނިމިދަނީ ރޭ ދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. Thank you. Thank you, sir. އިއްބެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްމަޑޭ ބުނެލަން ބޭނުންވަނީ ވަރަށް ހިތްގައިމު ލަވައެކޭ، ހަމަ ވަރަށް ތަފާތު ކިޔުމެކޭ. ދެމީހުން ކަނެކްޝަން އަހަންނަށް ހަމަ ވަރަށް ރީއްޗޭ، ދެމީހުން ޕަރފޯމަންސް ހަމަ ވަރަށް ރީއްޗޭ. ދުނިޔެއަށް ހަމަ keep sharing love always. ލޯބި މުޅި ދުނިޔެއަށް ހުރިހާ އެންމެންނަށް ވެސް. Love all around. އުފާވެރިކަން. ދެން ކޮންމެ ޝޯއެއްގަ ހަމަ ޝުކުރުގެ ތަންކޮޅެއް ދޭ އައްމަޑޭގެ. އަނެއްކާ ހަމަ ޝޯގެ ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ އަހަރުމެންގެ ޝޯއަށް ލިބެމުން އަންނަ ތަރުހީބު، ޓީވީ ބަލަމުން އަންނަ ހުރިހާ ލޮބުވެތި ބެލުންތެރިންނަށް ފަށްފަށުން ޖަޖުންގެ ހިތުގެ އަޑިން، ހުރިހާ ޖަޖުންގެ ހިތުގެ އަޑިން، އަދި ނުވިތާ ކޮންޓެސްޓަންޓުން ޕީއެސްއެމްގެ ފަރާތުން އަދި ބޭންޑުގެ ނަމުގަ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން މައުރީން އެންޑް ވަސީމްގެ ފަރާތުން ވެސް. ޝުކުރިއްޔާ. Thank you. ފުރަތަމަ ކަމަކަށް އިއްބެ ބުނިހެން ކުޑަކޮށް ފޯސް ކުރާހެން ހީވޭ. އެކަމު ވަރަށް ރީތި. ވަރަށް ލޯބި ދެކުދިންގެ ކެމިސްޓްރީ ވެސް. ދެން ތި ލަވަޔަކީ މީރާ ވަރަށް ރީތި ލަވައެއް. އިއްބެގެ އަބަދުވެސް ވަރަށް ރީތި ލަވައެއް. ދެމީހުން އެއްފަހަރަކު ކިޔާލިން ވަރަށް ހާލުގަ ދޯ. My advice to you is keep going forward. ކިތަންމެ ވަރެއް ވިޔަސް އަބަދުވެސް އެހާ ލަވަ ކިޔާ ހިތުންކަން ކިޔަނީ ހަމަ ގައިމުވެސް މިއަދުގެ ޕަރފޯމަންސުން ފެނިއްޖެ. Never give up. Thank you. Thank you. ބޭނުމެއްނު ޕަރފޯމަންސަށް އެއްޗެއް ބުނެލާކަށް އެހާ ބޮޑު. ދެން މިއަދު މި އެއްކަލަ އެލިމިނޭޝަން ދުވަސް ދޯ. ހީލާފަ، ރޯލާފަ. ވަރަށް ދެރަވާ ދުވަހެއް އަސްލު. އެންމެ އަންފޮގެޓަބަލް ދުވަސް މީ ދޯ. ކޮންމެ ބާކީ އެޕިސޯޑް ވެސް ވަރަށް ވަރަށް ހަނދާން ހުންނާނެ އަބަދުވެސް. ތިކުދިންނަށް ބުނަން އެއްކަލަ ސްޕެޝަލް ކަންތައް ހުރިހާ ކުދިންގެ މިއަދު ކިޔާލަދޭން ބޭނުންވޭ އިނގޭ. ތި ވަރަށް ހާއްސަ ކުދިންކޮޅެއް އަސްލު. އަޒްލީގެ އެންމެ މެޖިކް ޕަވަރސްއަކީ އިނގޭ ކިޑިއަށް ފާހަގަކުރެވޭ އަބަދުވެސް ހުރިހާ ޕަރފޯމަންސެއްގަ އަޒްލީގެ ބިއުޓިފުލް ވޮއިސް. And mashallah, your graceful moves ހަމަ grabs the audience އިނގޭ. އިޝާންގެ، އިޝާން އަބަދުވެސް ލަވަ ކިޔާއިރު ހުންނާނެ ހީލައިގެން ދޯ. ފާހަގަކުރެވޭ ދޯ ހުރިހާ ކުދިންނަށް. އެހެންވެ، that smile makes everybody smile އިނގޭ. And that variations ހަމަ އެންމެންގެ އެޓެންޝަން ހޯދާލާ. އެއީ ތި ކުދިންގެ ސުޕަ ޕަވަރސް އިނގޭ. Thank you. ކުރިއަށް ހަމަ މި ހުރިހާ ކަންތައްތަކެއް އިތުރަށް ޕަވަފުލް ވާނެ ކަމަށް ހީކުރަން އިނގޭ. Best of luck. Thank you. ޝުކުރިއްޔާ ޖަޖުން. ދެ ބައިވެރިން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރީތި ތި ހުށަހަޅާދިން. Thank you. މިކަހަލަ ކިތަންމެ ހުށަހެޅުމެއް، މިކަހަލަ ކިތަންމެ ލަވައެއް ތިބޭފުޅުން ކުޑަކުޑަ އިންތިޒާރެއް ކޮށްލައްވާތި. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް ޝޯ ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ. މި ޝޯ ވެސް އަދި މީގެ ކުރިން ގެނެސްދިން ޝޯތައް ވެސް ތިބޭފުޅުންނަށް ދިރާގްގެ play.mvން ފެނިވަޑައިގަންނަވާނެ. އަދި މީގެ އިތުރުން މޯލްޑިވިއަން އައިޑަލްގެ އޮފިޝަލް ޔޫޓިއުބް ޗެނަލުން ވެސް ތިބޭފުޅުންނަށް މި އެޕިސޯޑްތައް ބަލާލެވޭނެ. އަދި ބައިވެރިންގެ ލަވަތައް ވެސް ވަކިވަކިން ބަލާލެވޭނެ. ދެން ކޮން ލަވައެއް؟ ސަޕްރައިޒެއް ކަންނޭނގެ ދޯ. ދޫކޮށްލާނީ ކަންނޭނގެ ގޮތަށް. ތިބޭފުޅުން ތައްޔާރުތޯ؟ އަޅުމެންގެ ރޮކްސްޓާ އަދި އެންޓަޓެއިނަރ އަމާން މުއައްޒިން، ހޫނު ތަރުހީބެއް. ފުއްމާލި ބަކަރި ފުޅަށް މަތިން. ދެން ދާނެ ސޮރު ފާރު މަތިން. ކަންވާނެ ބަލަގަ މި ބުނި މަގުން. ވަންހަނާ ނުވާނެ ގޮތްގޮތުން. މި ހުންނަނީ އަހަރުމެންގެ ތެރޭގަ. ކަންފަތުގެ ފޫޅުގަ ހިފާފަ. ބުނެލާފަ ހުންނަ ތެދު ބަސްކަން އެނގޭނީ. ހަމަ އިބާ. ހަމަ އިބާ. ހަމަ އިބާ. ހަމަ އިބާ. ފުއްމާލި ބަކަރި ފުޅަށް މަތިން. ދެން ދާނެ ސޮރު ފާރު މަތިން. ކަންވާނެ ބަލަގަ މި ބުނި މަގުން. ވަންހަނާ ނުވާނެ ގޮތްގޮތުން. ސަންފާ އޮނަލިޔަސް ތެދު ނުވާނެ އެއްޗެކޭ. މިގޮތަށް ކަން ވާކަން ވެސް އެނގޭނީ. ހަމަ އިބާ. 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 Thank you. Thank you. ހެޔޮނުވާނެ ތި ލަވަ ހުއްޓާ ނުދާދޭ. ތަފާތު ހުށައެޅުމެއް. ވަރަށް ސަޅި. ފަހަތުގަ ތިބެވެނީއެއްނު، ބެކްސްޓޭޖްގަ ތިބެގެން ނަށާ ހެޔީ. ވަރަށް ސަކަރާތް ޖެހިއްޖެ. އެއީތަ އެ ބަކަރި ފުޅަށްމަތިން ފުންމާގޮތް ތަފާތު. ޖަޖުން ފެނުނީ ކޮޅަށް ތިއްބަ. ބައިވެރިން ހަމަ އެވަރަށް އަތްޖެހި. އޯޑިއަންސް ވެސް ކީކޭ ބުނާނީ؟ މަގޭ އޯލް ޓައިމް ފޭވަރިޓް ލަވައެއް މި ލަވަޔަކީ. އަހަރެން ހަމަ ބުނެލަން އޮތީ ތި ދެ ކުދިންނަށް ވެސް އެލިމިނޭޝަން ރައުންޑް ތަކަށް މިހާތަނަށް ކީ އެންމެ ސަޅި ލަވަ ތި ލަވަޔަކީ. Thank you. މުއައްޒިން، އަމާން. ލައްބަ. ދެން ޕަރފޯމަންސް ދޭތެރޭ އިތުރަށް އެއްޗެއް ބުނާނެ ކަން، we enjoyed it a lot. ފެނުނު ދޯ ޕަރފޯމަންސް، ކިހާ ވަރެއްގެ ޕަރފޯމަންސެއްކަން. ދެކުދިން އަނެއްކާވެސް މިއޮން އައީ އެއްކަލަ ދުވަހެއް ބުނާނެ ދޯ. ދެން are you ready for today? Always. މިތަނުން އެކަކަށް ވެސް ނޭނގޭނެ ހަމަ ވާނެ ގޮތެއް. އެކަމް ހަމަ ކުރިން ވެސް ބުނެލިހެން، you all are winners already ދޯ. We all know this. ދެން އެއްކަލަ ސުޕަ ޕަވަރސް ކިޔާލާނަންގެ މުއައްޒިން. މުއައްޒިން ދެން ވަރަށް ފާހަގަކުރޭ ކަމެއް މިހާތަނަށް އައިއިރުގަ ހަމަ ހުރިހާ ކުދިން ސަމަ އިމްޕްރޫވް ވަމުން ދޭ އިނގޭ. މުއައްޒިންގެ އެންމެ ސްޕެޝަލް ތަންކޮޅަކީ މުއައްޒިންގެ އޯޑިއަންސް ވަރަށް ބޮޑަށް ކަނެކްޓް ވޭ މުއައްޒިންގެ ސަސްޓެއިންޑް ނޯޓްސް ދޯ، އެއްކަލަ ދަމާލާ ނޯޓްސްތައް، and then your powerful voice. I really love it. Thank you. We all do. އިނގޭ އަމާން. އެއްކަލަ ސްޕެޝަލް އަމާން. އަމާން މިހާތަނަށް ވަރަށް އިމްޕްރޫވް ވެއްޖެ އިނގޭ އަމާން. ހަމަ ވަރަށް އިމްޕްރެސް ވޭ. އަމާންގެ ސްޕެޝަލް ޕަވަރަކީ ހަމަ އެއްކަލަހެން ބުނާނެ. ހެވޭ ކިތަންމެ ބޮޑު އޯޑިއަންސް ދިނަސް، you will control them. ދޯ، އަމާންގެ ސުޕަރ ޕަވަރ. You will know how to control a huge audience. ގެ ވަން ޑޭ އިރާދަކުރެއްވިޔާ، in your concert, I would want to sit ހަމަ އިށީނދެލަން ބަލާލަން ބޭނުން އަމާން ޕަރފޯމް ކުރާތަން. އިރާދަކުރެއްވިޔާ ދޯ. Wow. Best of luck ހުރިހާ ކުދިން. Thank you. މީރާ. ވަރަށް ތަފާތު ދެ ސްޓައިލެއްގެ ވޯކަލިސްޓުން ދޯ. ދެން މީރާ މީތި ފޮލޯ ކުރިއިރު ހަމަ އެއްގޮތަކަށް ވަކި ކުއްޖެއް މީރާޔަށް ވަކި ޔާނީ މޮޅެކޭ ބުނާކަށް ނުވެސް އިނގޭ. އެހާވެސް ތަފާތު ދެ ސްޓައިލެއްގެ އެހާވެސް މޮޅު ދެ ކުދިން ތި. ދެން މުއައްޒިން ހަމަ މީރާޔަށް ކީކޭ ބުނާނެ އަދި އަލަށް މި ފެނުނީ ރާއްޖޭގަ ތިކަހަލަ ވަކި ކިކެއްގަ ތިކަހަލަ ނޯޓްތަކެއްގަ ހިޓް ކުރާ އަނެއް އެހާ ޕަރފެކްޓް ވޯކަލިސްޓެއް. މީރާ ވަރަށް ވަރަށް ކަމުދޭ. ދެން އަމާން އިރާ ކްލާސްމޭޓެއް. ވަރަށް ކުރިންސުރެން ވެސް އަމާން ދަންނަން. އެކަމު ދުވަހަކުސް ނޭނގެ އަމާން ތިހާ މޮޅަށް ލަވަ ކިޔާ ކަމެއް. ދެން މީރާ ހަމަ ބުނެލާނެ ދެ ކުދިން ވެސް ކިޑި ބުނިހެން މިރޭ އެލިމިނޭޝަން ނައިޓް. ދެން ވަރަށް އެހެން ކަހަލަ ރޭ، އެކަމަކު ވެސް never give up. That's my advice to everyone އަބަދުވެސް. މީރާ، ކްލާހުގަ އިންނަ ވަރަށް މަޑުންތަ އަމާން؟ ނޯ. ހަމަ ސްޓޭޖް މަތީގަ އުޅޭ ގޮތަށް ދޯ އުޅެނީ؟ އެއަށްވުރެން ވެސް ވެގެން ވަންޏާ ތަންކޮޅެއް ހައިކޮށް އަބަދުވެސް. އިއްބެ. ތިހެން އަސްލު ލަވަ ހުށަހަޅާދޭން އިނގޭ ހުރިހާ ކުދިން ވެސް. ތި އެނަޖީ ހުންނަން ޖެހޭނެ އަސްލު ޕަރފޯމަންސް ވެއްޖިއްޔާމު. އިނގޭ. އަސްލު ހީކުރީ އަނެއް ފުންމާ ހަދާ މިހެން ފާޑަކަށް އުޅުނީމަ ހީކުރީ މުއައްޒިން ކިހިނެއްބާއޭ މި އުޅެނީ އަނެއްކާ. މުއައްޒިން ދުވަހަކު ނުވެސް ފެނޭ އެކަހަލަ ގޮތަކަށް އުޅޭ ތަނެއް ވެސް. ވަރަށް ރީތި، ވަރަށް ރީތި، ވަރަށް ސަޅި ހަމަ ދެ ކުދިންގެ ވެސް. އިނގޭ. Thank you. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖަޖުން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބައިވެރިން. އަޅުމެންގެ ހިތް އުފާކޮށްލަދީފި. އަޅުމެންނަށް މި ސްޓޭޖަކީ ކިހާ ވަރެއްގެ ސްޓޭޖެއްކަން މި ބައިވެރިން އެ ބުނެދެމުން ދަނީ. އަޅުގަނޑު ވަރަށް ޔަގީންކަމާއެކީ ބުނަން ދެން މިއޮތް ޕަރފޯމަންސް ވެސް މީ ހަމަ އެކަހަލަ ޕަރފޯމަންސެއް. ބާކީ މިތިބީ ތިން ބައިވެރިން. ކޮން ތިން ބައިވެރިންނެއް މީ؟ ގޮވާލަމާ. ރެޑީ؟ ޑޮކްޓަރ ލައިޝާ. ފާލިހް. އަދި ސޯދިގް. ދެއްވާނީ ޤުދުރަތުން ހާ މޮޅު ދަރުމަ. ޤުދުރަތުން ދެއްވާނީ، ޤުދުރަތުން ފާގަތި އަޅަމެން. ޤުދުރަތުން ދެއްވާނީ، ޤުދުރަތުން ދީލަތިވަންތަ. ޤުދުރަތުން ދެއްވާނީ، ޤުދުރަތުން ހާ މޮޅު ދަރުމަ. ޤުދުރަތުން ދެއްވާނީ، ޤުދުރަތުން ހާ މޮޅު ދަރުމަ. ޤުދުރަތުން ދެއްވާނީ، ޤުދުރަތުން ހާ މޮޅު ދަރުމަ. މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، ބިސްމިއްލާހި ކިޔައިގެން. މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، ބިސްމިއްލާހި ކިޔައިގެން. މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، މިއޮއް ފެށިއްޔޯ، ބިސްމިއްލާހި ކިޔައިގެން. މިއޮއް ފެށިއްޔޯ. ސަޕްރައިޒް. ނުވެސް ފެނުނެ. ނުފެނުން ދޯ؟ އާ، ނުވެސް ފެނުނު. ހީވީ އެއްކަލަ ހަމަ ޒޫނާ އެކަހަލަ ތަންކޮޅެއް ކުޅެލިހެން ހުރެ ބަހައްޓާ ފެނުނީ ހަމަ. އާ، މޫސަ ހަމަ ސަޕްރައިޒެއް ދޭން ވެގެނެ. ފަހަތުގަ ނަރަން މިތިބީ މައުރީނާ ދެމީހުން. ވަރަށް ހިތްގައިމު، ވަރަށް ސަޅި ހަމަ. ހަބޭސް. ތެންކް ޔޫ. ތެންކް ޔޫ، ތެންކް ޔޫ. އާންމުކޮށް މި ލަވަ އިވޭ ގޮތަކަށް ނޫން މިފަހަރު އިވިގެން މިދިޔައީ. ހާދަ ތަފާތޭ މޫސަ. ކިހިނެއް ތި ހެދީ ތިން މީހުން؟ މޮޅު ގޮތެއް ހަދާއި ހަމަ. ނުވެސް އިނގުނަން ހަމަ ޖާދުލެއްކަ އެއްޗެއް ހަދާއި. ފަޅާވޭތޯ ބެލި. ފަޅާވޭތޯ ބެލި. ސޯދު. ބޮޑުބެރަށް އިންގިލާބެއް ގެނައި ހަމަ މި ގަޑީގަ. މީރަ މި ޝޯތައް ފޮލޯ ކުރިއިރު ބަރާބަރަށް މީރަ ފޮލޯ ކުރިން އިނގޭ. އެންމެ ނޯޓިސް ކުރެވުނު ކަމަކީ ހުރިހާ އާޓިސްޓުންގެ ވެސް އިންޑިވިޖުއަލް ސްޓައިލް. I am so proud of everyone. You have your own style and ވަރަށް ވަރަށް ދުރަށް އާދެވިފަ ތިބީ ތި ހުރިހާ ކުދިން. Already to be in the top 10 itself is such an honor. And being an artist, އެންމެ އުފާވާ އެއްކަންތައް to witness this އަސްލު ހަގީގަތުގަ. ދެން ސޯދިގް ވަރަށް ރީތި ވޮއިސް ޓޯނެއް މީރާ ވަރަށް ކަމުދޭ. You're such a fun person, ވަރަށް ލޯބި ޕާސަނަލިޓީއެއް. އަޅުގަނޑުމެންގެ ޑޮކްޓަރ ލައި ވަރަށް ސްޓްރޯންގް، ވަރަށް އެއްބައިފަހަރު ވަރަށް ސޫދިން، އަނެއްބައިފަހަރު ވަރަށް އެމްޕަވަރިން ޓޯނެއް، ވަރަށް، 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 you're very good. I'm so proud of you. އަޅުގަނޑުމެންގެ ލޯބިވާ ފާލިހް. މީރާ ދިމާވިއިރުވެސް ލަވަ ކިޔާކަން އިނގޭ. އެކަމު މިއަދު މިހާރު ތިހުރި ހިސާބުން މީރާ ހަމަ ވަރަށް، ވަރަށް، ވަރަށް އުފަލުން ބުނެލަން ބޭނުން. I am very proud of you. ވަރަށް، ވަރަށް ރަނގަޅުކޮށްފި. You are so good, so talented, all of you. So happy for you. Thank you. އަނެއްކާވެސް ވަރަށް ޕަވަފުލް ޕަރފޯމަންސެއް މި ފެނުނީ. މިއަދު ދެން ކޮންމެ އެލިމިނޭޝަނެއްގަ އަހަރުން ހުރިހާ އެންމެން މި ސެލެބްރޭޓް ކުރަމުން މި ދަނީ ތިކުދިންގެ އިތުރު ޕަރފޯމަންސެއް. ތި ހުރިހާ އެންމެން އިތުރު ޕަރފޯމަންސެއް މިތާގަ އެކްސްޕީރިއެންސް ކުރަމުން ދާ ތަން ބަލަން ތިބޭ އެންމެން މި ސެލެބްރޭޓް ކުރަނީ ދޯ. ކޮންމެ އެލިމިނޭޝަނެއްގަ. ދެން ކުރިން ވެސް ބުނެލިހެން އިމްޕްރޫވް ވޭ ވަރަށް ބޮޑަށް އެބަ. ހަމަ މި ޓައިޓަލް ބޭނުންވާ ވަރަށް ފެނޭ ހުރިހާ ކުދިން ވެސް ދޯ. ދެން ހިނގާ ސްޕެޝަލް ޕަވަރސް އަށް ދަމާ ދޯ. ސޯދު. ސޯދުގެ ސުޕަ ޕަވަރ ހަމަ އެއްކަލަ ތަންކޮޅު ބުނެވޭނެ ދޯ. ސޯދަކީ ވަރަށް ހިތްހެޔޮ ކުއްޖެއް. ހިތްހެޔޮ ކަމުން ގޮސް އެންމެން ސްމައިލް ކޮށްލާ. އެހެންމަ ސޯދުގެ ޕަރފޯމަންސުން ސޭމް ތިން. ހަމަ އެންމެންގެ މޫނުމަތިން ހިނިތުންވުން ފެނޭ. ކޮންމެ ޕަރފޯމަންސަކުން އިނގޭ. ކުރިޔާ ވަރަށް ބޮޑަށް. ފާލިހު. ފާލިހުގެ ކީކޭ ބުނާނީ؟ ވަރަށް އިފެކްޓިވް ވޮއިސްއެއް އިންނަނީ. އިނގޭ؟ އިފެކްޓިވް ވޮއިސްއުން ފާލިހު އެބަ ގްރޭބް ކޮށްލޭ އޯޑިއަންސް ވަރަށް ބޮޑަށް. ހަމަ އަޑުއަހާހާ އިންދާ ނިމެނީ. އަދިވެސް ބޭނުންވޭ އިތުރަށް އަޑުއަހަން. އެހެން ވެފަ އިންނަނީ. That's your power. Thank you. ލައިޝާ، ޑޮކްޓަރ. ލައިޝާ ނޫން، ޑޮކްޓަރ ހަމަ ދޯ. އިރާދަ ކުރެއްވިޔާ. ޑޮކްޓަރ، your confidence އިނގޭ is your main އެންމެ ޕަވަފުލް އެތި. ލައިޝާ އެބަ، ޑޮކްޓަރ އެބަ ދައްކަދޭ އެންމެންނަށް ދޯ. ހުރިހާ އެންމެންނަށް އެބަ ދައްކަދޭ. ކޮންފިޑެންސުން ވަރަށް ގިނަ ސްޓައިލްގެ ލަވަ ކީދާނެކަން ލައިޝާ. That is your special point. Thank you. Best of luck ހުރިހާ ކުދިން. Let's hope for the best މިއަދުވެސް. Keep smiling, chin up, ހަނދާން ކުރާތި. އިއްބެ. ހުރިހާ ކުދިންނަކީ އަސްލު ތަފާތު ކުދިން. ވަރަށް ލޯބިވޭ ތި ހުރިހާ ކުދިން ދެކެ. މި ހިސާބަށް ތިކުދިންނަށް އާދެވޭނީ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކޮށްގެންކަން ހިތުގެ އަޑިން ގަބޫލުކުރާ. ތިކުދިންނަށް ތި އައިއްސަ ހުރި އިމްޕްރޫވްމަންޓް އެބަ ފެނޭ. ވަރަށް އުފާކުރޭ ކަމަށް. ތެންކް ޔޫ ހުރިހާ ކުދިން. ބަބުރު ލަވަތަކު ތެރެއިން އަހަންނަށް އެންމެ ކަމުދާ ލަވަ ތި ލަވަޔަކީ. އަދި އައްމަޑޭ ދެން ފާހަގަކޮށްލެވުނު އެތަންކޮޅަކީ ޑަނޑޫރަ ގޭ ނާ ނުވެސް އުޅޭބާ ކޮބާހޭ އެތަންކޮޅު. ވަރަށް ހިތްގައިމު އިރާދަކުރެއްވިއްޔާ އަނެއް ތިޔަ ބަދަލު އަސްލު ބޮޑުބެރު އަނެއް އާލާ ކުރަން ވެގެން ވަރަށް ބައިވަރު މީހުން މަސައްކަތް ކުރަމުން އަންނަނީ. މިހާ ވަރަށް ބޮޑު ކަލްޗަރ އޭގެ ތެރޭގަ މިއުޒިކް ތެރެއިން ބޮޑުބެރު އައިމަސް މި އަންނަ ބޮޑުބެރަށް ހަމަ ލިބުން އިތުރު ކާމިޔާބީއެކޭ އަހަރެން ބުނާނީ. ތިން ކުދިން ޕަރފޯމަންސް އޯވަރޯލް ހަމަ އަހަރެން އަންތަރީސް ވެއްޖެ. މިހާރު ބޮޑުބެރު ބޭނުން ކުރާ ލަވަތައް ވެސް ހަމަ ބައިވަރު އޮބޫޅެ މި ފަހުން. ބޮޑުބެރު ލަވަތައް ވެސް ހަމަ ނެރޭ. އެކަމަ ތި ލަވަ ރަނގަޅަށް ރިކޯޑް ކޮށްލާ ހާލަތެއްގަ ވަރަށް ގިނަ މީހުންގެ ޝައުގުވެރިކަން ހޯދާ މާލޭގަ ވަރަށް ނޫނީ މުޅި ރާއްޖޭގެސް ވަރަށް މަގްބޫލް ލަވަޔަކަށް ތި ލަވަ ވެގެން ދާނެ. ތެންކް ޔޫ ތިން ކުދިންނަށް ތި ލަވަ ކިޔާދިނީތީ. ސާބަހޭ. ތެންކް ޔޫ. ޝުކުރިއްޔާ ހަތަރު ޖަޖުން. ޝުކުރިއްޔާ ބައިވެރިން. ލަވަ ހުށަހަޅާދިނީމަ ހަމަ ހަނދާންވި ސްކޫލަށް ދާން ހަނދާންވި ކުއްލިއަކަށް މާމަ މަތިން ވެސް ވަރަށް ހަނދާންވި. ފަތިސްގަޑީގަ. އެ މި ހުރިހާ ކަމެއް އެއްފަހަރާ މި ގެނެސްދިނީ މި ސްޓޭޖް މަތިން. މަރުން ދެން މިއޮތީ އެއްކިޔާ ވަގުތުކޮޅު ޖެހިފަ. އެލިމިނޭޝަން ވަގުތުކޮޅު. ބޮޓަމް ތްރީގެ ހިމެނެނީ ކޮން ބައެއްތޯ ބަލާލުމުގެ ވަގުތެއް ކަމަށް އަޅުމެން އެޔަށް ދާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އަދިވެސް އެއްފަހަރު މޯލްޑިވިއަން އައިޑަލް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ތިބޭފުޅުން ތި ދެއްވަމުން ގެންދަވާ ތަރްޙީބް އެއީ އަޅުމެން މޯލްޑިވިއަން އައިޑަލްއަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން، ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ އައިޑޮލް ޝޯ ބަލަމުން ދާކަން އެބަ އެނގޭ. ނޫންތަ މައުރީން؟ ސޯޝަލް މީޑިއާގެ ސަބަބުން. މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ތިބޭފުޅުން ތި ދެއްވަމުން ގެންދަވާ ތަރްޙީބް ތިގޮތުގަ ދެއްވަމުން ގެންދަވާތީ އަޅުމެންނަށް ލިބޭ ހަމަ ކުރިއެރުމެއް. ހާއްސަ ގޮތެއްގަ މޯލްޑިވިއަން އައިޑޮލްގެ މި ހޭޝްޓެގް ބޭނުންކޮށްގެން ޓްވިޓާގަ ތި ދެއްވަމުން ގެންދަވާ ތަރްޙީބެއް އަޅުމެން އަބަދުވެސް ބަލައިގަންނާނެ އެއްޗެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މޫސާ، މިހާރު މީ ނަތީޖާގެ ވަގުތުކޮޅެއް. އެހެންނަމަވެސް، މިހާ ހިސާބަށް އައިއިރުގަ މިރޭ ނިކުމެދާނެ ނަތީޖާއަކާ މެދު އަޅުމެން ބައިވެރިންނާ ސުވާލެއް ކޮށްލިން. މިހާ ހިސާބުން ބަލާލާނަން ބައިވެރިން ދިނީ ކޮން ޖަވާބެއްތޯ. މި ހަފްތާގެ އެންމެންގެ ޕަރފޯމަންސް ވެސް ހަމަ ވަރަށް ހަބޭސް ބުނާނީ. ދެން އޭގަ ނޭގެ ބުނާކަށް ކޮންބައެއްކަން ވެސް ދާނީ. އެންމެންވެސް ވަރަށް ހަމަ އެބޯވް އެވްރެޖްކޮށް ހަމަ ވަރަށް މޮޅުކޮށް ދިޔަ ފަހަރެއް މި ފަހަރު. ދެން ހޫނު ގޮނޑީގަ އިންނަން ޖެހިދާނެއެކޭ އަނެއްކާވެސް ބުނާކަށް ނޭނގޭނެ އަސްލު. ކަމަކު ގޮތަކަސް ބޭނުންވާ ތަނެއް ނޫން، އެކަކުވެސް އިންނަ ހިތެއް ނުވާނެ އެހެންވެސް. މި ހަފްތާގެ ޕަރފޯމަންސާ ދޭތެރޭ އަސްލު ހިތްހަމަ ޖެހޭ ދޯ ކޮންމެސް ވަރަކަށް. އެއީ ބެލުންތެރިން ވެސް އަދި ޕްލަސް ޖަޖުންގެ ފަރާތުން ވެސް އައި ކޮމެންޓްތައް ވެސް ރަނގަޅު ވީމަ. ދެން އުއްމީދު ކުރަނީ ބޮޓަމް ތްރީގަ ނީންނާނެ ކަމަށް. އެކަމަކު މިހާ ހިސާބަށް ކޮމްޕިޓިޝަން އައިސް އިނީމަ އެހެން ބުނާކަށް ނޭނގެ ދޯ ދާނެ ކަމެއް ނުވަތަ ނުދާނެ ކަމެއް ބޮޓަމް ތްރީއަކަށް. ހަމަ ގޮސް ވެސް ދާނެ، ނުގޮސް ވެސް ދާނެ. ރޭގެ ޕަރފޯމަންސް ވަރަށް ހިތްހަމަޖެހޭ. ދެން I had a lot of fun ޕަރފޯމް ކުރަމުން. ދެން އުއްމީދު ކުރަނީ ނުދާނެ ކަމަށް. އެކަމަސް ހަމަ ނޭގެ މިހާރު އަނެއް ހޫނު ގޮނޑިއަށް ދާނީ ހަމަ ކޮންމެ ގޮތެއްސް ވަރަށް މޮޅު މީހެއް މިތާ ހަމަ ނެތް މިހާރު ދަށް މީހެއް. ސޯ، ދިޔަ ދެން ގޮސް ޒިޔާރަށް ދެރަވާނެ. ދެން އެކަމަސް ހަމަ ވޯޓު ލީ އެންމެނަށް ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. I love you all. ތި ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ ބުނާކަށް. ބޮޓަމް ތްރީއަށް ވެސް ގޮސްދާނެ ވަރަށް ހީވެދާނެ. އެއީ ދެން ހަމަ ހީވާތީ ދެން ބުނެދީ ހަމަ. ދެން އެކަމަކުވެސް އަޒީ ބުނެލަން ބޭނުން އަޒީގެ ހުރިހާ ސަޕޯޓަރުންނަށާ ދެން ހަމަ، ލައިކް، އޯވަރޯލްކޮށް ހަމަ އެންމެންނަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫއޭ. ވަރަށް އުއްމީދު ކުރަން އަޅުގަނޑު ސޭފް ވާނެ ކަމަށް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ކުއްޖަކު ބޭނުންވާނެ ހޫނު ގޮނޑީގަ އިންނާކަށެއް. ދެން އަޅުގަނޑަށް ވެސް ބޭނުމެއް ނޫން ހޫނު ގޮނޑީގަ އިންނާކަށް. އަޅުގަނޑު ކުރިން ހަފްތާވެސް ބުނި އަސްލުވެސް ވަރަށް ހޫނު އެ ގޮނޑި. އަޅުގަނޑު ބޭނުމެއް ނޫން އެ ގޮނޑިއަށް ދާކަށް. މިދިޔަ ފަހަރުވެސް އިނިން ހޫނު ގޮނޑީގަ، ވަރަށް ހޫނު ގޮނޑިއެއް. ދެން އަނެއްހެން ގަސްތެއް ނުކުރޭ އެއްއިރެއްގަސް އިންނާނެ ކަމަށް. އެކަމަށް އައިމް ޕްރިޕެއާޑް އަސްލު ކޮންމެ ގޮތެއް ވިޔަސް. ދެން ހުރިހާ، އަސްލު ބުނެލަން ބޭނުންވަނީ އެންމެނަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ މިހާ ހިސާބަށް އާދެވުނީ. ހަމަ ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުންނާ ދެން ތިން ޖަޖުންގެ ވެސް ވަރަށް ބޮޑު އެހީއާ އެކީ. އައިމް ޕްރިޕެއާޑް މިރޭ ވެސް ކޮންމެ ކަމެއް ވިޔަސް ވެސް އަމާން ހުންނާނެ ހަމަ. ވަރަށް ޗިން އަޕް ވެފަ، ވަރަށް ލޯބިވޭ ހުރިހާ އެންމެންނަށް. އެއްވެސް އިރެއްގަ އަނެއް ބޮޓަމް ތްރީން ސޭފް ވާނެ ކަމަށް ޔަގީނެއް ނުކުރެވޭ. އެއީ ވޯޓިންއަކީ ވަރަށް ތަފާތު އެއްޗެއް. ދެން މިހާރު އަނެއް މިތާ މި އުޅެނީ ހުސް ހަމަ އެއްވަރެއްގެ މީހުން ހަމަ. އެމީހެއްގެ އަމިއްލަ ވަންތަކަން ދައްކައިފިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންވެސް ހަމަ ކަމު ދާނެ ކަހަލަ ގޮތަކަށް އެންމެންވެސް މި ކިޔަނީ. އެހެންވީމަ އަސްލު ހަމަ ނޭނގެ ބުނާކަށެއް އެއްވެސް އެއްޗެއް. ޕަރފޯމަންސާ ދޭތެރޭގަ ހިތްހަމަ ޖެހޭ. ދެން ނޭނގެ ދޯ ދެން ބޮޓަމް ތްރީއަށް ގޮސްވެސްދާނެ ނުގޮސްވެސްދާނެ. އެއީ ހަމައެކަނި ޖަޖުންނަށް އޮންނަ ކަމެއް ނޫން ކަންނޭނގެ ދޯ. ދެން ވޯޓުވެސް ދެން ނޭނގެ ވާނެ ގޮތެއް ދޯ. ދެން ރަނގަޅުވާނެ ކަމަށް ބަލައިގެން ހުންނާނީ. ދެން އުއްމީދު ކުރަން ރަނގަޅުވާނެ ކަމަށް. ދެން ވަރަށް އުފާވޭ ދޯ މިހާ ހިސާބަށް އާދެވުނީތީ. ދެން ހުރިހާ އެންމެންނަސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ފެމިލީ، ފްރެންޑްސް، އެވްރީވަން ދޯ. ބޮޓަމް ތްރީއަށް ގޮސްދާނެ މި އެ ރޭގަ ޕަރފޯމަންސަށް ބަލާފަ. އެހެން ވަކި ބުނާކަށް ނޭނގެ، ވަރަށް އުނދަގޫ އަސްލު. ދެން މި ފުރުސަތުގަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުން މި ސޯދު އެންމެ ލޯބިވާ ޒިޔާގެ އުފަންދުވަސް. އެހެންވެ ޒިޔާޔަށް ވަރަށް ވަރަށް އުފާވެރި އުފަންދުވަހަކަށް އެދެން. ދެން ވަރަށް ފާގަތި މުސްތަގުބަލަކަށް ވެސް އެދެން. ސޯދު ވަރަށް މުހިއްމު ވާހަކައެއް ކަންނޭނގެ ފާހަގަކޮށްލަދިނީ. އައްޑޫ އޮޑިޝަނުން އަޅުމެންނަށް ފެނުނު ޒިޔާ އަދި އޭގެ ފަހުން ޕިއާނޯ ރައުންޑުގައި ވެސް ބައިވެރިވި. އަޅުމެންނާ ޕިއާނޯ ރައުންޑުން ވަކިވި ކަމުގަ ވީނަމަވެސް ޒިޔާ އެއީ ހަމަ އަބަދުވެސް މޯލްޑިވިއަން އައިޑަލްގެ ސްޓާއެއް. ވަރަށް އުފާވެރި އުފަންދުވަހަކަށް އެދެން ޒިޔާ. ހެޕީ ބާތްޑޭ ޒިޔާ. އަދި މި ޝޯގެ 50 އިންސައްތައަކީ ޖަޖުންގެ މާކްސް، އަދި 50 އިންސައްތައަކީ ތިބޭފުޅުންގެ އެސްއެމްއެސް. ޖުމްލަ ނަތީޖާއެއް މި ނެރެނީ އެސްއެމްއެސްއާ އަދި ޖަޖުންގެ މާކްސްއާ އެކީގަ މިނިވަން އޮޑިޓް ފާމް އޭއެޗް އެސޯސިއޭޓްސުން. މި ނަތީޖާ ބަލާދާއިރުގަ ނަތީޖާއަކީ ކޮންމެ ގޮތަކަށް ވެސް މަހުރީން ނިކުމެދާނެ ނަތީޖާއެއްކަން ހަމަ ކޮންމެ ރެއެއްގެ، ކޮންމެ ހޮނިހިރު ދުވަހެއްގެ ރޭ އެބަ އެނގިގެން ދޭ. އަޅުގަނޑު ހިތުން މީ އެ ވަގުތުކޮޅު. އަޅުމެން ބައިވެރިންނަށް ގޮވާލާނަން، ބައިވެރިން އައިސް މިތާ ހުއްޓިފަ. އެ ބައިވެރިންގެ ތެރޭގަ ބޮޓަމް ތްރީގަ ހިމެނޭ ބައިވެރިޔަކު ހުރިނަމަ، އަޅުގަނޑުގެ ފަހަތުގަ ހުރި ރަތް ގޮނޑީގެ ތެރެއިން ގޮނޑިއެއްގަ މަޑުކުރާނެ. ދެން ތިބޭނީ ސޭފް ޒޯނަށް ދާނެ ބައިވެރިން. އެގޮތުން އެންމެ ފުރަތަމަ ސްޓޭޖަށް މައު މި ގޮވާލަނީ ފާލިހް އަމާން އަދި އިޝާން. ފާލިހް، އަމާން، އިޝާން. ތި ތިން ބައިވެރިންގެ ތެރޭގަ މި ރަތް ގޮނޑީގަ މަޑު ކުރަންޖެހޭ ބައިވެރިއެއް ހުރިނަމަ މަޑު ކުރާނެ. އަދި ގަދަ އަށެއްގަ ހިމެނޭނެ ތީގެ ތެރެއިން ދެ ބައިވެރިޔަކު އަންނަވާ، އެ ދެ ބައިވެރިޔަކަށް އަޅުމެން ކުރީގެ އެ ގޮނޑިއަށް ދާން ފުރުސަތު ލިބިގެން ދާނެ. އިއުލާން ކޮށްލާނަން ތި ތިން ބައިވެރިންގެ ތެރެއިން ފުރަތަމަ ގަދަ އަށެއް ޔަގީންވާ ބައިވެރިޔަކީ ކޮބައިކަން. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ އަށަކަށްދާ ފުރަތަމަ ބައިވެރިޔަކީ އިޝާން. ދެން ފާލިހް، އަމާން. ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށަކަށްދާ ބައިވެރިޔަކު އިއުލާން ކޮށްލާނަން. ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ އަނެއް ބައިވެރިޔަކީ ފާލިހް. ގަދަ އަށަކަށް ދިޔަ ދެ ބައިވެރިންނަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް. ބޮޓަމް ތްރީގަ މިފަހަރު މި ހިމެނުނީ އަމާން. އަނެއްކާވެސް އަޅުގަނޑު އިތުރު ތިން ބައިވެރިންނަށް ގޮވާލާނަން. އެގޮތުން މިހާރު ސްޓޭޖަށް މި ގޮވާލާ ތިން ބައިވެރިންނަކީ އަޒްލީމާ، މުއައްޒިން، ސޯދިގް. މުއައްޒިން، އަޒްލީ، ސޯދިގް. ތި ތިން ބައިވެރިންގެ ތެރެއިން ވެސް ބޮޓަމް ތްރީގަ ހިމެނޭ ބައިވެރިއަކު ހުރި ނަމަ، ރަތް ގޮނޑީގަ މަޑުކުރާނެ އަދި ގަދަ އަށެއްގަ ހިމެނޭ ބައިވެރިން ކުރިން ވެސް ތިބި ތަނަށް ދެވޭނެ. އެންމެ ފުރަތަމަ އިއުލާން ކޮށްލާނަން ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީން ވަނީ ކޮން ބައިވެރިޔަކަށްކަން. އެ ބައިވެރިޔަކީ މުއައްޒިން. ސޯދިގް، އަޒްލީ، ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީން ވާނެ ބައިވެރިޔަކީ ކޮބައިތޯ ބަލާލާނަން. ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ބައިވެރިޔަކީ ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީން ވާނެ ބައިވެރިޔަކީ ސޯދިގް. މަރުޙަބާ ސޯދިގް. ރަތް ގޮނޑީގަ މިފަހަރު މަޑު މިކުރަނީ އަޒްލީމާ. އަނެއްކާވެސް އަޅުގަނޑު އިތުރު ތިން ބައިވެރިންނަށް ގޮވާލާނަން. އެގޮތުން މިހާރު މި ގޮވާލަނީ ބާކީ ތިބި ތިން ބައިވެރިންނަށް. ޝަލަބީ، ލައިޝާ، ޒަލީފް. ތި ތިން ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު ރަތްގޮނޑީގަ މަޑުކުރާނެ. ގަދަ އަށެއް ތީގެ ތެރެއިން ދެ ބައިވެރިޔަކަށް ޔަގީން ވާނެ. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ފުރަތަމަ ބައިވެރިޔާ އިއުލާން ކޮށްލާނަން. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ފުރަތަމަ ބައިވެރިޔަކީ ޝަލަބީ. ޑޮކް، ޒަލީފް. ތި ދެ ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކަށް ގަދަ އަށެއް ޔަގީން. ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު ރަތްގޮނޑީގަ މަޑުކުރާނެ. ނަތީޖާއަކީ ތިބޭފުޅުން އަދި އަޅުމެންގެ ޖަޖުން ދެއްވި މާކްސްއިން ޖުމްލަ ހަދާ ނެރެފައިވާ ނަތީޖާއެއް. މި ނަތީޖާއަށް ބަލާއިރު، ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ބައިވެރިޔަކީ ތި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ 8ކަށް ދާ ބައިވެރިޔަކީ ލައިޝާ. ރަތްގޮނޑީގަ މަޑުކުރަނީ ޒަލީފް. މިހާރު ގޮނޑީގަ މިތިބި ތިން ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު މިރޭ އަޅުގަނޑުމެންނާ ވަކިވާނެ. އެއީ ކޮން ބައިވެރިއެއްތޯ އަޅުގަނޑުމެން ބަލާލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ތިން ބައިވެރިޔަކު ގޮނޑީގަ މަޑުކޮށްފަ، ގަދަ 8އް ޔަގީންވާ ބައިވެރިން މިހާރު މިތިބީ އިށީނދެ. މި ތިން ބައިވެރިންނަށް ބަލާލާއިރުގަ މިއަދުވެސް ޖަޖުން ފާހަގަކުރި ކަމަކީ މިތާކު ނުތިބޭނެ ލަވަކިޔަން ނޭނގޭ ބައިވެރިންނެއް. މިތާކު ނުތިބޭނެ ގަދަ ނޫން ބައިވެރިންނެއް. މިތާކު ނެތް ފެންވަރު ނެތް ބައިވެރިންނެއް. މި ތިން ބައިވެރިންނަކީ ވެސް މި ސްޓޭޖް މަތީގަ ރީތި ހުނަރުވެރި ލަވަތަކެއް ހުށަހަޅައިދިން ތިން ބައިވެރިން. ކީކޭ ބުނެލާނެ؟ ވަރަށް ހިތްގައިމު ރީތި ދަތުރެއް މި ކުރެވުނީ މޯލްޑިވިއަން އައިޑޮލް. ޒަލީފް؟ ތަފާތު ރަހުމަތްތެރިންތަކާ ދިމާވި. ދެން އެކި މީހުންގެ ޓެކްނީކްސްތަކާ އެއްޗެސް ފެނުނު. ދެން ވަރަށް ޕްރައުޑް އަސްލު މިކަހަލަ ސްޓޭޖެއްގަ، ގްރޭންޑް ސްޓޭޖެއްގަ ޕަރފޯމް ކުރަން ލިބުނީތީވެސް. ދެން އޭގެ އިތުރުން އަނެއް ޕީއެސްއެންއަށް ޝުކުރު އަދާ ކުރަން ބޭނުން މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ހޯދަ ދިނީތީވެސް. ދެން މިތާގަ ތިބުނާހެން ނެތް ހަމަ ލަވަ ކިޔަން ހަމަ ހުރިހާ އެއްޗެސް ވަރަށް ޕަރފެކްޓް ކުދިން އަނެއް ކުދިންގެ ގޮތުން ހަމަ. ދެން އެވްރީބަޑީ ހަމަ ގުޑް ލަކް. ފޯމެޓް އިންނަ ގޮތުން މި ހިސާބަށް ކޮންމެސް މީހަކު އަތުވެދާނެތާ ދޯ؟ ޔެސް. ޔެސް. އަޒްލީ. އަޒްލީ ހަމަ އަޒްލީގެ ހުރިހާ ސަޕޯޓަރުންނަށާ ހަމަ އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ދެން އަދި މި ހޯލް ޝޯގަ އަޒްލީ ވަރަށް ބައިވަރު އެއްޗެތަކެއް ދަސްވެއްޖެ. ހަމަ ވަރަށް ޝުކުރުވެރިވެސް ވަން. ހަމަ އެގެން ޓޮޕް 9އަށް އާދެވުނީމަ ވަރަށް އުފާވޭ. ދެން ހަމަ އޯވަރޯލްކޮށް ހަމަ އެންމެންނަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. މަން؟ ވެއްޓިއްޖެ ވާނެ ތެދުވަން. You fall, you never fail, you learn. I got that from the three judges. ވަރަށް ބޮޑަށް އެޕްރިޝިއޭޓް ކުރަން ބޭނުން އަސްލު މި ފުރުސަތު ލިބުނީތީވެސް ޕީއެސްއެމްއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އެހީތެރިވެދިން ހުރިހާ އެންމެން ބައްލަވަން ތިއްބެވި ހުރިހާ ލޯބި ލޯބި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވަރަށް އުފާވޭ އަސްލު މިހާ ހިސާބަށް އައީމަ އަނެއްކާސް ލައިފް އެކޮމްޕްލިޝްމަންޓެއް. އެންމެ ލޯބިވަނީ ތި އެންމެ ދެކެ. ހާދަ ރަނގަޅޭ. އަމަން ތި ފާހަގަކުރި ގޮތަށް ދަސްވެއްޖެ. އަބަދުވެސް ޖަޖުން ކިޔާދެމުން ދަނީ. އަދި ޖަޖުން ތި ފާހަގަކުރި ގޮތަށް ޖަޖުން އަބަދުވެސް ކިޔާދެމުން ދަނީ. އަދި ވަރަށް ގިނަ ފަހަރަށް ދެން ކަންކުރަންވީ ގޮތް އެބަ ބުނެދޭ. ވެއްޓިއްޖެ ތެދުވާށޭ. ޖަޖުން ވަރަށް ކުރުކޮށް. ކީކޭ ބުނެލާނީ؟ އިއްބެ. މޯލްޑިވިއަން އައިޑޮލް ވުޖޫދަށް އައީ ވަރަށް ފޮނި އުއްމީދުތަކަކާއެކު. ހާއްސަކޮށް މި ދާއިރާ ލަވަކިޔަން ބޭނުންވެފަ ތިބި އެތައް ކުދިންގެ ހިތް އުފަލުން ފޮޅުނު ކަހަލަ އަސްލު މި މޯލްޑިވިއަން އައިޑޮލް އަސްލު. އެ ފޮނި މީރު ރަހަ އެންމެ ފުރަތަމަ ލިބުނު ކުދިން ތި ކުދިންނަކީ. އެހެންވީމަ ތި ކުދިން އަސްލު ޝުކުރު އަދާކުރަން ހައްގު. ތި ކުދިންގެ ހިތްވަރަށް ހަމަ ސާބަސް ނޫން އެހެން އެއްޗެއް ނެތް ބުނާކަށް. ތެންކް ޔޫ. މީރާ. You are all winners އަސްލު މި ހިސާބުން ފައްޓައިގެން. Never give up. ހަމަގައިމުވެސް މީރާމެން ވެސް އަދި އިއްބެމެން އެންމެން ވެސް، we will all back you ހަމަގައިމުވެސް. You're all winners, so don't give up. އިޑޭ. މުޅި ރާއްޖޭގެ މިހާރު ވަރަށް ގިނަ ތިކުދިންގެ ފޭންސުން. Don't let them down. Always keep making them proud. އިނގޭ؟ ދެން އަބަދުވެސް ހަނދާން ކުރާތި. ދެން އަންނަ ޖެނެރޭޝަންސް އަބަދުވެސް ޕާސް ކުރާތި. ގުޑް ޑިސިޕްލިން. ރޯލް މޮޑެލްއަކަށް ވެވޭ ފެންވަރުގެ ކުދިން ތީ. އިނގޭ؟ އެކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދަންޏާ I'm sure you'll succeed in life, އިންޝާﷲ. އައްމަޑޭ. ތިން ކުދިންނަށް ހަމަ ގުޑް ލަކް. ދެން އޯވަރޯލް ހުރިހާ ކޮންޓެސްޓުންނަށް ބުނެލަން އޮތް ވަރަށް ހާއްސަ އެއްޗެއް އޮވޭ. ހުރިހާ ކުދިންނަށް ވެސް ބުނެލަން އޮތީ ކޮންމެ ގޮތަކަށް ކަންތައްތައް ދިޔަސް، އަބަދުވެސް ވިސްނަންވީ އައިޑަލް އިން ފޯރުކޮށްދީފިއޭ ކޮންމެ ކުއްޖަކަށް މުޅި މި އެކި ކޮމިއުނިޓީތައް މި އޮންނަނީ ހުރިހާ ކޮމިއުނިޓީއަކަށް ރާއްޖޭގެ އެކި ތަންތަނަށް ފާހަގަކުރެވިންދާ އައިޑެންޓިޓީއެއް ކްރިއޭޓް ކޮށްދީފި ކޮންމެ ކުއްޖަކަށް. މީގަ ޖަޖުންގެ ހިއްސާވެސް ވަރަށް ބޮޑު، އޯޑިއަންސްގެ ހިއްސާވެސް ވަރަށް ބޮޑު. އެކަމް އެތައް ބައިވަރު ކުދިންތަކެއް ތެރެއިން ތި 10 ކުދިން ހޮވާ ތި ތިބީ ޖަޖަސްގެ ވެސް ވަރަށް ވަރަށް އެއްބާރުލުން ލިބިގެން ކަމަށް އައްމަޑޭ މި ހީކުރަނީ. އެހެންވީމަ always have respect. ތެންކް ޔޫ. ތި ކުދިންނަށް ޖަޖުން ކުރާ ރެސްޕެކްޓް ތި ކުދިން އަނބުރާ ޖަޖުންނަށް ދޭންވާނެ. ތެންކް ޔޫ ސޯ މަޗް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖަޖުން. އަދި ހަމައެކީގަ މި ބައިވެރިންގެ ފަރާތުން ފެނުނު އިމްޕްރޫވްމަންޓަށް ބަލާއިރުގަ އޭގެ ފަހަތުގަ އެބަ ހުރި އަހަރުމެން އެންމެ ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. ތޭރަވާއޭ ބުނީމަ އަޅުގަނޑު ހިތުން ތީގެން އެއްވެސް ބޭފުޅަކަށް ނޭނގޭ ނުހުންނާނެ. އަޅުމެންގެ މިއުޒިކް ކޯޗް ތޭރަ ސަރ އެ ކޮށްދެއްވާ މަސައްކަތަށް ފަށްފަށުން ޝުކުރިއްޔާ. ތިން ބައިވެރިން އަޅުގަނޑާ ގާތަށް ޖެހިލާ. ތި ތިން ބައިވެރިންގެ ތެރޭގަ ގަދަ އަށަކަށް ދާނެ ދެ ބައިވެރިޔަކު އެބަ ތިބި. އަދި މިރޭ އަޅުމެންނާ ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު ވަކިވާނެ. އެންމެ ފުރަތަމަ އިއުލާން ކޮށްލާނަން މިތިބެ ބައިވެރިންނާ ތި ތިން ބައިވެރިންގެ ތެރެއިން ގުޅޭނީ ކޮން ބައިވެރިއެއްކަން. ގަދަ އަށެއް ޔަގީން ވަނީ ކޮން ބައިވެރިޔަކަށްކަން. އަޅުގަނޑު އަތުގަ އެ ކާޑު އެބައޮތް. މީގެ ތެރެއިން ގަދަ އަށެއް ޔަގީން ވަނީ ކޮން ބައިވެރިއެއްކަން. އަޅުގަނޑު އެ ކާޑު ހުޅުވާލާނަން. މި ނަތީޖާއަކީ މީ ޖަޖުންނާ އަދި ތި ބައިވެރިން ދެކެ ވަރަށް ލޯބިވާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި މީހުން ކުރި އެސްއެމްއެސް އާއެކީގަ އޭޖް އެސޯސިއޭޓްސުން އެއްކޮށްފައިވާ ނަތީޖާއިން ނިކުތް ނަތީޖާ. ތި ތިން ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ބައިވެރިޔަކީ، މިތިބެ ބައިވެރިންނާ ގުޅޭ ބައިވެރިޔަކީ ޒަލީފް. އަޒްލީ އަމާން. އަހަރުމެންގެ އެންޓަޓޭނާ އަދި އަޒްލީއަކީ ހަމަ ވަރަށް ދުރުން މި ހިސާބަށް އައިސް ހަމަ އޮޑިޝަންއަށް މާލެ އައި ބައިވެރިއެއް. ޝޯގެ މި ފޯމެޓް މި އޮންނަ ގޮތުން ކޮންމެސް އެއް ބައިވެރިޔަކު ވަކި ވާނެ. ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކަށް ގަދަ އަށެއް ޔަގީން. ވަސީމް މި އިއުލާން ކޮށްލަނީ އޭގެ ތެރެއިން ގަދަ އަށެއް ޔަގީން ވާ ބައިވެރިޔާ. މި ދެ ބައިވެރިންގެ ތެރެއިން ގަދަ އަށެއް ޔަގީންވާ ބައިވެރިޔަކީ އަމާން. އަޅުމެންނާ މިރޭ މި ވަކިވަނީ އަޒްލީ. މި ސްޓޭޖުން ވަކިވަނީ. އެހެނަސް އަޒްލީ ފާހަގަކުރި ތިމަންނަ ފެންނާނެ. ބަލަން ތިބި ބޭފުޅުން ހަމަ ގައިމުވެސް އަޒްލީގެ އަޑު އަހަން ބޭނުންވާނެ. މިއަދަކު ނޫން، މާދަމާވެސް އޭގެ އަނެއް ދުވަހުވެސް. އެ ޔަގީންކަން އަބަދުވެސް އޮންނާނެ ބުނި. އަޅުމެން މި ކުރި ދަތުރަށް ބަލާލާއިރުގަ ވަރަށް ދިގު ދަތުރެއް، ވަރަށް ގިނަ އެއްޗެއް ދަސްވި ބައިވެރިން ވެސް އަޅުގަނޑު ވެސް، އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުންނަށް ވެސް ކޮންމެސް އެއްޗެއް ދަސްވާނެކަން. މޯލްޑިވިއަން އައިޑަލްގެ މި ދަތުރުގަ ދަސްވި މި ހުރިހާ ކަމެއް އެޕްލައި ކުރާނެ ކަމަށް ހުރިހާ ބައިވެރިން ވެސް އެބަ ބުނޭ. އަދި އެ އެޕްލައި ކުރާއިރުގަ ތިބޭފުންނަށް ރީތި ލަވަތަކެއް ފެންނާނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މި ޕްލެޓްފޯމުން ކުޑަކުޑަ ޖާގައެއް ލިބި، ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިބުނު ކޮންމެ ބައިވެރިޔަކީ ވެސް މާދަމާ ޖަޖުން ވެސް އެ ފާހަގަކުރި ގޮތަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިތިބި އެންމެންގެ ލޯބި ލިބިގެން ސްޓާރެއްގެ ގޮތުގަ ނިކުންނާނެ ބައިވެރިއެއް. އެކަމާ ދޭތެރޭގަ ޝައްކެއް ނުކުރަން. އަޅުމެން މި ކުރި ދަތުރުގެ، މި ކުރި ދަތުރު ކުޑަކުޑަކޮށް ހަމަ ހަނދާން އާކޮށްލަން ވާނެ. އަސްލު ޔަގީންކަން އެބައޮތްތަ ހޮވޭނެކަން؟ ދެން އަޅުގަނޑުގެ އެންމެ ބެސްޓް ދޭނެ. އިރާދަކުރެއްވިއްޖެ. އިރާދަކުރެއްވިއްޖެ ހޮވޭނެ. އިރާދަކުރެއްވިއްޖެ ހޮވޭނެ ދޯ؟ ނުހޮވިއްޖެ ހާލަތެއް އައިސްފިއްޔާ؟ No, I don't think. އާއޯ، މަށަށް ދިން އެންމެ ނުރައްކާ ޖަވާބު. މަ އިންނާނަ ގޮނޑިން އެނބުރިލާފަ ލަވަ ކިޔާއިރު އިނގޭ. އޯކޭ. މަ ހިތްހަމަ ޖެހުނީ ވަރަށް ކޮންފިޑެންޓް. މަ އެނބުރިލާ. I'll try my best. އޯކޭ ދޯ؟ ޔެސް. ހިނގާ ފައްޓަމާ ދޯ؟ ފައްޓަމާ، މަޑުކުރޭ އިނގޭ. އެނބުރިލާނަން. ކަމުދަންޏާ އެނބުރިލާނަން. ކުރޭ ފުން އަސަރު އިނގޭތޯ. ޔާރް މިވަނީ. މިއަދު އަހަންނަށް އަޑުއިވުން އެންމެ ރީތި އަޑު. މިއަދު އަޑުއިވުން އެންމެ ރީތި އަޑު. Thank you so much. I'll try my best. އަޒްލީމާ. ލައްބަ. ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ފަހެއް ނުޖެހޭނެ ރާއްޖޭގެ ދިދައިގެ ދަށުން މި ހިފަހައްޓައިގެން ހުރެ ރާއްޖެ ތަމްސީލް ކުރަން އަޒްލީމާ ގޮވައިގެން ދާ ކަހަލަ ކުޑަކުޑަ މަސައްކަތަކައިގެން. ޕޮސްޗާ އެބަހުރި، ގްލޭމް އެބަހުރި، ވޮއިސް ވެސް އެބަ. ތި ޕަރފޯމަންސް ހުރިހާ ކަމެއް ވަރަށް ރީތި ތި ހުށަހެޅުން. އޯވަރޯލްކޮށް މުޅި ޕަރފޯމަންސް ބުނާނީ it was beautiful އިނގޭ. Thank you. And you look beautiful. ވަރަށް ލޯބި ޕަރފޯމަންސް. އަޒްލީ، އަޅުގަނޑަށް ފެނުނީ ހަމަ ވަރަށް ހިނިތުންވެފަ އެ ކޮންފިޑެންސާ އެކީ. މިހާ ހިސާބުން މިރޭގެ ޝޯ އަޅުމެން ނިންމާލާނަން. އަޅުމެންނާ އެކީގަ މީރާ ގެސްޓް ޖަޖެއްގެ ގޮތުގަ ބައިވެރިވީތީ އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. ތި ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. އަދިވެސް އެއްފަހަރު އަޒްލީމާގެ މި އަޑު އަހާލަމާ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.